చెప్తూ చెయ్యి. చెప్పు, ఏం కాదు చెప్పు. చెప్పేదేందమ్మా తల్లి, అందరు నా వాళ్ళు చూస్తే నన్ను ఎగతాళి. ఎవరు ఎగతాళి చేయరు. చెప్తూ అవును నీకు వచ్చింది నువ్వు చెప్తున్నావు అంతే, తప్పేముంది చెప్పరాదు. ఇదిగో చెప్పు. ఎలా ఎలా ఇదిగో ఇదిగో కాదు ఎట్లన్నా చెప్పమ్మా నువ్వు. నవ్వడం కాదు, ఎట్లా చెప్పు. అదిగో పొడుగు పెట్టా, నువ్వు చెప్పు. నేను నాకు తెలియదు, ఫస్ట్ నువ్వు చెప్పు. చెప్పు. షోల్డర్ పెట్టా పొడవు చూడు, తర్వాత నడుము పెట్టిన, ఓకే, తర్వాత ఖర్చు పెట్టా. ఓకే. స్కేల్ లేకుండా టేప్ లేకుండా కటింగ్ ఎలా చేయాలని మా అక్క నేర్పిస్తుంది ఈరోజు. అది మా అక్క నేర్పిస్తుంది. ఆల్ విత్తరి కటింగ్ కాదు, ఎట్లా చేసినా కానీ జాకెట్ అనేది పర్ఫెక్ట్ రౌండ్గా వస్తుంది. నెక్స్ట్ ఏం పెట్టా తర్వాత, అదేంటిది ఇప్పుడు పెట్టింది వెనక మేడ ఈ పంట. ఈ దెబ్బతో మిషనామా బుజ్జి అనాలి. కాదు ఫోన్ చేస్తుంది, కాదు మొన్న ఫోటోలకు వాసిపోయింది, తేప ఏమో వాసిపోతుంది. ఏం ఫోటోలకి? ఏం ఫోటోలు? మాట్లాడతాయా? వస్తాయి. ఏమైంది? మాటలు కూడా ఏమవుతుంది మంచిది. నా కటింగ్ చూసి నేర్చుకుంటారు. నీ కటింగ్ చూసి రాని వాళ్ళకి కూడా నేర్చేసుకోవాలి. ఇది షోల్డరా? ఇది వచ్చేసి ఎంతవరకు షోల్డర్, ఇది వచ్చేసి ఖర్చుకు. షోల్డర్ ఖర్చు అటు ఇటు ఖర్చుకు వదిలేసి. ఓకే. స్కేల్ లేకుండా నువ్వు ఇంత బాగా మెయింటైన్. నేను అడిగినా అక్క కొట్లల్లో ఎక్కడ అడిగినా అక్కడ అడిగినా లేవంట ఇక్కడ ఆడయ్యి. అదెందుకు? నేను ఎట్టే సంక గీసుకున్నాను. సంక గీసుకుంటావట? అది సంక అట్లా కూడా గీసుకోవచ్చు. ఓకే. ఇప్పుడు చెప్పమన్నప్పుడు చెప్తూ కట్ చేయమన్నప్పుడు చెప్తూ కట్ చేయి. నువ్వు చెప్పు, నాకు తెలియదు కదా ఎట్లా చెప్పాలా ఇది. ఇదిగో ఇది ఇది పొడవు, బాడీ పొడవు, ఇది సంక, ఇది మేడే. అంతే. మొత్తం ఇట్లా డ్రాయింగ్ గీసేసినాక కట్ చేస్తున్నాం అంతేనా? అంతే. మెత్తగా లేదు. తెచ్చి కూడా ఇప్పుడా నేను లైనింగ్ లా వస్తుంది. సిల్క్ క్వాలిటీ, సిల్క్ లైనింగ్ ఎప్పుడు అట్లాంటి అది అంచి మడతాయాలా? పట్టికి పెట్టేద్దాం. ఏమైంది?
ఈ పైపింగ్ వేద్దాం మనకి. పైపింగ్ గోల్డ్గా. ఇప్పుడు నెక్స్ట్ చేతులమ్మ. చేతులు. అంటే గోట వేస్తున్నాం కాబట్టి మడత పెట్టుకునేలేదు కాబట్టి ఖర్చు మాత్రమే. మామూలుగా మడుచుకునే పని అయితే ఎక్కువ పెట్టేది. వావ్. మీ అమ్మ ముక్కు పడుతుంది. పెద్ద చేయి కాబట్టి మొక్క పడుతుందా? చిన్న చేతులు అయితే సరిపోతుందా? నీకైతే సరిపోతుంది. నాకు కూడా ముక్కు. నీకు కూడా మొక్క పడుద్దా? ఖర్చు కొంచుకుంటాం. ఇదేంటిది? ఇది పొడవు ముందు బాడీ షేప్ పొడవు. వెళ్తాంటావా? చెప్పమంటే నువ్వేంది గీక్కుండా పోతున్నావు? చెప్పమ్మా. ముందు మేడం చెప్పమ్మా. అది కూడా చెప్పాలి. నువ్వేంది గీక్కుండా పోదట? నువ్వు చెప్పు. నేను రా. నాకేం అవసరం లేదు. చెప్పాక నాకేం ముందు మేడం. ఇదేమో దీని షేప్ పట్టేది. నేను పెడతాను, చెప్పుకో. నాకు ఎట్లా తెలుస్తుంది నేనేం చెప్పాలో? అదిగా మెడ గీసాను ముందు. ఇప్పుడు ఏం చేస్తున్నావా? షేప్ పొడవు ఎంత ఉందో చూస్తున్నా. షేప్ పొడవు ఎంత ఉందో చూస్తున్నావా? అది ఖర్చుగా ఇటు నడుము కాడ ఎంత ఖర్చు ఉందో షేప్ పట్టి వదిలేసుకొని మధ్యలో బాడీ. తీసుకో ఫోటోలు. తీసినా. అయిపోయిందా? ఆల్రెడీ తినే ఉన్నా. కట్ చేసానా? కట్ చేసి అయిపోయిందా?
ఇప్పుడు ఫ్రంట్ షేప్లు గీస్తావా? అది దీనికి లైనింగ్ కుట్టుకునేది మామూలుది. ఇప్పుడు మనం బ్లౌజ్ మీద వేసుకొని కట్ చేసుకుందాం. ఫస్ట్ హ్యాండ్స్ మంచి తీసుకుంటే ముక్క పడిద్ది కదా దీనికి, అంటే రెండు పక్కలు వేసుకోకుండా ఒక పక్క వేసుకుంటే సరిపోతుంది. అదే నడుముకు పెట్టాలి. ఇది వచ్చేసి పక్కనే వేసుకొని కట్ చేసుకున్న. ముక్క పెద్దగా ఉంది కాబట్టి సరిపోతుంది అనమాట, అందుకని పక్కనే వేసి కట్ చేస్తాం మేమైతే. ఇంకెలా కావాలంటే అలా కట్ చేసుకోవచ్చు. ఇది వచ్చేసి బ్యాక్ షేప్ అనమాట. ఇప్పుడు చూసావా? పెద్ద క్లాత్ ఎలా ఉంటున్నారు, పచ్చగా ఉంది చూసావా? ఇది వచ్చేసి ఫ్రంట్ షేప్. ఓకే, ఇదంతా షేప్ పట్టి తీసుకోవచ్చు. ఇదంతా షేప్ పట్టి మిగిలింది. ఇదేనా ఫ్రంట్ షేప్లో ఎప్పుడు గీస్తావు? ఇప్పుడు ఫైనల్గా వచ్చేసి ఫ్రంట్ షేప్స్ గీసుకుంటే సరిపోతుంది. ఇంతే మా బుజ్జక్క గీసిన బ్లౌజ్ కటింగ్. మీకు నచ్చితే వీడియో లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. కొత్తగా మన ఛానల్ చూస్తుంటే సబ్స్క్రైబ్ చేసుకొని డైలీ ఫాలో అవడానికి ట్రై చేయండి. చెప్పక్క, చెప్తూ గీస్తా అరిగిపోతావా? నోట్లో ముత్యాలు రాలిపోతాయా? చెప్పు. అది షేప్ అది సరేనా? సరే, అట్లా చెప్తే ఏమైంది? ఏమన్నా నాకు చెప్పడం రాదు. నువ్వు అక్కడ ఎట్లా గీస్తున్నావు అట్లా చెప్తే సరిపోద్ది కదా. షేప్ అలా గీసుకుంది పోయిద్ది కాబట్టి ఇలా గుర్తులు పెట్టుకుంటే ఎప్పుడు గుర్తుకున్నా ఉంటుంది. ఇంతేనా? అయిపోయిందా కటింగ్? ఇంతే అండి, వీడియో అయితే ఇంత అయిపోయింది. షేప్ పట్టీలు తీసుకోవాలి, ఇది తెలుసు కదా, చూపిస్తావా? ఇప్పుడు వచ్చేసి షేప్ పట్టీలు కట్ చేసుకుందాం. అది దేనికి? అది ఉక్సులు పట్టీ కంట. ఇది వచ్చేసి ఫ్రంట్ షేప్ పట్టీకా.
నడుం పట్టినా, బ్యాక్ సైడ్ నడుం పట్టి. ఓకే. ఈ ఫ్రంట్ షేప్లా పట్టి ముందు పట్టినా. ఓకే. ఉక్సుల షేప్ పట్టీలు అదే అంతేనా? అయిపోయిందండి జాకెట్ కటింగ్.